얼마 전 친구랑 캠핑을 갔었어. 저녁 먹고 나서 좀 어두워질 때쯤 밖에 앉아서 얘기하고 있었지. 근데 갑자기 텐트 뒤쪽 나무숲에서 누가 우리 쪽을 보고 있는 것 같은 느낌이 드는 거야. 친구랑 나랑 동시에 쳐다봤는데 거기에 사람 키만 한 검은 그림자 같은 게 서 있었어. 처음엔 그냥 나뭇가지나 환영인가 싶어서 야, 아무것도 아니겠지? 하고 웃었어. 근데 이상한 건 우리가 움직일 때마다 그 그림자도 똑같이 움직이는 거야. 멀리 있다가도 우리가 조금만 가까이 가면 다시 슬쩍 뒤로 숨어버리고 또 나타나고. 진짜 심장이 쫄려서 손전등 비췄는데 이상한 거긴 하나도 없는 거야. 결국 너무 무서워서 텐트 안으로 도망쳤지. 그날 밤 잠도 못 자고 뜬 눈으로 날 샜는데 아침에 나가보니까 텐트 주변에 사람 발자국 같은 게 쭉 찍혀 있었어. 진짜 우리가 본 그 그림자가 뭐였는지 아직도 모르겠어. 앞으로 캠핑 갈 때 꼭 조심해, 알았지? 그리고 이런 얘기 계속 듣고 싶으면 구독, 좋아요도 꼭 눌러줘.